백만 이름 찾기 운동 에베서서 3장 15절 빌리버서 4장 3절 말씀에 근거하여 이름을 주신 아버지 앞에 무릎 꿇고 비옵나니 이 이름들이 아버지 생명책에 꼭 기록되게 하여 주시옵소서 예수님 이름으로 기도 드립니다. 아멘 여셉 동열로와 이사가 브람 충만 전다 찬양 사랑 그 성경 동사 지혜 성경 주마 생명서 생명전 보소계로 감사 마리아 리브가 구원 사케와 회계 인내 생명 열매 한나 믿음 소망 인내 은혜 승리 마리아 형통해받아 솔로몬 부활 충성 라하비아와 버스가리아 모세 안드레 전공 모세 새생명 미령 회계 겸손 회복 스리반 평강 평화 평원 나오미 주벌하기 다위룻 햇살 반석 보배 형님 희석이야 다니엘 하늘 바다 솔로몬 야곱 등불 여완이시 천사랑 진실 수바냐 번제 성명 회불 여와라파 여완이시 요한 바울 막달라 마리아 반석 라이에드브라 온유 돌아오 탕자 구원 승리 믿음 소망 히락 자비 암센 화평 요나 성형 주마 야곱에노 다니엘 다위브리스 길라우름 찬성 약속 사도 요한슬람 여와라파 여완이시 누가 있어도 막달라 마리아 반석 라이에드브라 온유 변화 성롱 승리 환의 기쁜 보아세로 베리스 오변 요나 기도 정말 야곱에노 다니엘 다위브리스 길라우름 찬성 약속 사도 요한슬람이 마가 베드로 금방 바나바 이만우엘 신라 반석 레야 사랑 소망 믿음 마테 정직원 요 파울 더브라 주영광 주천양 여호수와 감사 일하기보다 베드로 금방 성형 주마 이만우엘 아베가에노타 요나단 사무엘 다위봉사 주천양 루퍼 석스나 마음 푸른자 당신의 까마가 라엘 주영광 마천국 소망 여와라파 알렐루 거닐려 야베스 큰 믿음 큰사랑 루디아 영광 축복 원유 인내 초석 반석인에 대해 대상 계산시 어깨벳 자손성겨 청명 사랑 믿음 소망 사랑 지혜 믿음 마테 호산나 햇살 빛남 한낱 오베 주의 찰란 명석 이세 히락 순수의 신실 열매 선양 부활한 개발하게 생명수 루디아 루 여와라파 자금 신실 정화막 병화 한감사무직의 침묵 샬롬 마들로맨 나사라 보아 하늘 강함 순결 경고 축복 화평 위대원화 성화 기도 인내 이만우엘 오직 믿음 정결 절제 승리 설득 성취 변화 성경성만 첫 열매 찬성사 및 성악 진실 동감 해방 한마음 유세 반성 믿음 독수리 비둘기 사랑 부컷 올해 처음은 구원 성명 베드로 사케어 사도 요한 전도 순결 권리 거룩 요게베 베들 대오빌로 항해 살렴 반능 야거보 성교 구원 에스겔다 다니엘 예레미야 호세아 두브라 필립 시몬 유다 마테의 행복 나하마 마테아 일리아 엘리사 권능 권세 풍명 평안 이 소식 먹자 권한 알파 오메가 누림 오산나 틀림 화목 혁신 기쁨이 빛남 다윈 솔로몬 바세바 봉사성 이모바디아 이스라 느에미야 두브라 향기 말라기 스바니아 마리아 혁게 오세아 오바다 번와르 디망 주사람 전노 암호스 믿음 요일 다니엘 사무엘 솔로몬 사랑이없 축복 영원 은행 현수 디더미가 나우노르드게 에덴 동산 회계생명 미리암 축복 한나 충성 충만 기쁨 믿음 소망 사랑 전노 그리스길라 귀함 성격 등장 창대 성문 명절 영생 성취 평화 순수 재림 초림 은혜 영감 인자 영원 호탄 거룩 명월 부리심 선천 성긴 국권 사비 영선 선함 사라성금 진정 지혜 아비멜레 영원 믿음 소금 및 공전 변화 막방조 아비가엘 양성금 한나 소망 희망 작전 강한 바울 보도 송이 지구 지혜 리브가 신부 약속 원화 경혜 예배 임재 사요 사라라의 소통 건강 생수 여와라 파야가 권리 베드로 원역 부지른 믿음 반성 여세 비 소금 구원 영원 정국 성도 모두 거룩 다리다 다리다음 십자가 들이 반전 비전 증명 소득을 되시잡고 풍성완전 사랑성 성취 제일 저발하게 오직 예수 용사 월등 이르다 성직 택하 언제나 예루살렘 동사 문명 지식 의리 선언 에렘 불다 당당 십자가 예배 세례 어울림 천상 지상 대표 성도의 동일 주어심 부활 동해 삼성 겸선 영광 참사 여성 영광 방완 참비 경사 경쟁 후원 영생 세부대 세이망 보습들 승리 예언신남 준비 철저히 하면 된다 해보자 진주 선완목자 창대 영동 진리길 생명 봉사 사도 행정 목표 보완 순환 안팎 도마 아침 빛나라 영생 행복 추구 용서 도마 평안 상급 영원 전체 제자시 선상렬 평안 한마음 격시 서로 도움 천국문 감동 성경 중만 예지 천국 관용 광명 원유 영정 인자 절제 카마 감동 서서연 정혁신 파성 미랄 변형목 주연기 호흡 편의 마 양성 유창 인재 이만의 원정 화평 순정 정성 우주성은 진심 명성 성결 정화 홍보석 성사 성직 보소 광역 예능 은혜 발금 성수구 날개철리 축복 유명 신풍배배 추억 풍인 성정 높을 계획 최상 파성 반화 연하단 슬라파 엽시바 요엘심은 주요의 찬양 기도 설교 나움 나움 이루 뷰다 여세 마리아 정학 승리 가나 수확 풍성 평화로 모선나 엘레나 올리브 우레소리 수카말 승 로버트 갓는 부활 승승장고 마리아 베드로 사라오카 벗어나 수바라기 믿음 부흥 진리 선함 없자 도라움 영모 예수 사랑 넘침 성화 믿음 진심 성실 협동 천사 경청 거운 귀함 오지 평안 경외 정경 성경 권세 이룬 믿음 찬양 염실 승리 환호 도움 구제 신기 진실 함께 은사 확과 믿음 성결 지혜 똑똑 두드림 예보다 나사로 나팔수 찬미 높임 담대 추찬여 사랑 낙원 성도 기도 거침 새로이 노다지 칭찬 내부서 서머나 버가마 사대 부도 부대 위함 심혈 견딤 살다시 믿음 정성 복자 성실 노력 부지런 지혜 정명 겸손 담대 해국 정성 믿음 생명서 불가 겸손 깨울증 비상 승리 소망 단속 진실 숙박 흠티 성실 은화 은화 은혜 정명철 회계 온전 소망 목표 표석 천만 출발하기 바리아 한나 바울 베드로 고백 용서 회계 진정 요한 박아누가 마태 보아 나오는 생각 진심 솔선 추천성 현명 겸손 민천명철 영원 촉독 소식 임재 전도 유익 영생 안정 성은 정원 보라 추악 지혜 정직 하나 보라 보금 수정 은혜 은청 하운 성도 경청 금방 알다 명확 성금 등대 고사 겸하 수리 돌아온 믿음 소망 사랑 세루파벨 영광 수바락의 열매 시온 여수와 성결삼선 태캄 세운 경청 능력 수행 그 성긴 고인들 확신 푸른 순 넉멜로가 병화 신질 예스라 경혜 교훈 서약 지킴 다위료다 야급 다말벨스 세라 해부른 람 아미나다 다선살만 라 보아스루 오베디세 다위 설룸은 러보 아비아하사 여호사반 요람 은혜 우시아 말리 요담 아스 히스기 아비우 요번의 사도 맑은 봉사 기적 기사 송축 선교 정밀 바울 선택 정결 반석 아키마리아 사바야 에스도 회심 주바라기 인내 행복 낙원 호탕 위로 정직 겸손 영원 열매 구원 음성 탈란트 충실 착함 허둥이십니다 생각 기쁘 일학선기 모세 변화 나선 야구부 경건 공감 축복 유익 상대 기회모 정화 승리 빌리 보금성 겸손 성화 요한 예림이야 용서 사랑 경선 정직 누가 지킴 회계 막달라 마리아 선한 신정 담배 요한 보수비 안식 소금 빛 능력 사랑 안식 첫땜이란 희망 해맑은 거룩서만 보험을 보좌 높은 슬기 지혜샛별 비밀 인도 구원 어렵다 상속사 감사 기도 디모델 길꾼 화해 보금전도 영역 희망 신장 신앙 구제 선택 득 무행아 모기 완전 지혜 찬성 베풀다 개명 지킴 한마음 정경 경외 기쁨 소식 영적 영하 조혼동력작 승정 룸용 천리안 별빛 위로 용서 은혜 감사 당연 찬양 진실 은혜 신성 기적 감사 향기 전태 구원 확신 긍정 효도 도움 예언 광채 자비 영천 참음 인내 감사 믿음 동력 자라 이에 관심 매려 승리 소망 승결 정결 요새 요새베스길 모세 아른 요정 반성 방주 기쁨 솔로몬 부리슨 기독이 수업 생명길 진리 선도 영광 영원 후원 지배 건축 종여소 현명 위로 순방 세움 의지 위로 승리 축구 진리 군사 국회 기적 바울 보증 성북 도전 기적 병원 지킴 은혜 능력 기사 소망 순정 의지 응답 기도 감사 거룩 확신 청명 베드로 요한 다윗 한마찬 성 지혜 모세 사랑 기쁨 말씀 안세 겸성 구원 축복 명절 믿음 강강 원유 깊은 복음 영성 개명 원유 양계 예물 소망 진예 은혜 믿음 풍성 지혜 절제 송기 믿음 희락 간증 구원 찬성 충복 진리 진리 인내 절제 강건 약성 믿음 희락 소망 약속 구원 총성 선행 축복 양성 겸성 충성 믿음 희락 회복 희락 원유 찬성 사명 소명 평안 충만 순정 구원 권동 순정 구원 사명 축복 선행 풍성 회복 절제 절제 충성 이내 형통 화평 순정 강건 성냥 충만 회복 성냥 화평 원세 복음 환석 섬김 이내 평안 진리 섬김 신실 모세 축복 찬성 영광 온유 믿음 충성 지혜 충성 언니 헌신 영광 온유 권유 권능 기쁨 은혜 갈래 현신 충성 이로 서만서만 형통 온유 사랑구원 명절 순정 기쁨 선행 탁월 사랑 영광 권능 간원 창대 능력 축복 선행 기쁨 보호의 축복 영광 영광 국료 전도 능력 신실 온유 강간 형통 동행 진리 믿음 충성 겸손 사랑 은혜 믿음 쓰대발 평강 찬양 복음 축복 충성 능력 평화 회계 복합 찬성 분별 온유 명절 능력 충성 진실 형통 충성 축복 은총 온유 구원 희락 강간 충성 겸손 회복 소망 구원 정기 기쁨 영광 평강 명절 소망 온유 절제 축복 믿음 구원 정성 온유 생명 구원 탁자 영토법에 여수와 갈래 확신 기쁨 축복 찬금 진리 동행 은혜 평안 창대 형통 반성 순정 열심 순정 순정 시연 축복 정기 수대반 구원 경외 신실 화평 축복 형통 진리 지혜 감사 동행 축복 이라 순정 겸손 축복 찬성 동행 축복 분별 충만 권능 충성 구원 구원 믿음 축복 충성 기쁨 강간 성화 기쁨 회복 신실 확신 갈래 기쁨 확신 평안 믿음 평안 희락 신실 창대 사랑 온유 소망 기쁨 축복 청명 요셉 리브간 시치해 축복 신실 에스도 요셉 아비가엘 진리 부탁이다 회계 건강증명 요한 부활 에스도 용소 황해 디도 요셉 베드로 스대반 바울 반성 한나 진심 기적 철제 사물 에스겔 예레미야 솔로몬 아케이라 영정성 성장구 이사야 대자나 바꺼오바라 다니엘 현명 호세야 요열이거나 요나 미가나홈 스바니아스 바랴 축복 빨라기 성취 모세 여디디야 아른 요셉 천년 뒤에 동행 노아이사 에노 캄사 아브라마 한나 에스도 바랴 인도 부활 묵자 요아 라파 샬롬 수요 바라카 다리다보며 이로 요아 이래요 아치 보트 이식한 기여를 매료나 어리에 타 파티 컴퍼레트 아아 바시마 리포트 알파 오메가 예루살렘 미드 백만이름 백만이름 찾기 운동 에베소서 3장 15절 빌리포트 사장 3절 말씀에 의지하여 이름을 주신 아버지 앞에 무릎 꿇고 피옵나니 이 이름들이 아버지 생명체에 꼭 기록되게 하여 주시옵소서 하나님 이 이름 하나하나 우리 주님이 함께 하시고 그 예수님의 보혈로 돕고 바르고 뿌리고 예수님 보혈로 회개의 문을 열어주시고 회개의 영을 부어주셔서 모두 주님 앞에 그 한 영혼 한 영혼 깨끗한 영혼으로 주님과 은생 동행하며 이 세상 끝난 날 심판대에 서는 날 모두 청원원에 들어가게 하여 주시옵소서 감사하며 예수님 이름으로 기도드립니다 아멘 파라크